ভাই, বেয়াদবি করিও না, আর আপনে কতদিন বাদে বাদে নারা কইও না। হকলতার একটা সিস্টেম আছে, হদ আছে। আমরা বুঝি না নি? আমরা কিতা বেয়াক্কল নি? আমরা বেয়াক্কল নি? ইতা করিও না, বেয়াদবি করিও না। আর অত মানুষর মজলিসে বেশৃঙ্খলা করিও না। আমরা বুঝি, আমরার মাঝে আকল আছে। আনা আকল থাকা ইপারে ইপারে ওয়াজ করিয়ার না। প্রয়োজন সাপেক্ষে দরকার কুনু সময় পড়লে ইটা বেলেগ কথা। খালি যে কথায় কথায় আপনে ঠিক আর বেঠিক কইয়া তকবির দিতরা, আপনে তো ওভার কররা, আপনে তো নিয়ম থাকি তাজাউজ কররা। জিকির করো। ভারতর এক মিসাল দিয়ার, আমার এক বন্ধু এগু নানা ডাকি। কইলাম, "ও নানা, একদিন রমজানো, তুমি বুলে এখন যে বড় বড় ফতোয়া দেও বুলে, এই আমি বড় বড় কিতাব আনছি মক্কা মদিনার লাইব্রেরি থাকি, বউত টেকার, কয় লাখ টেকার বুলে কিতাব আনছি।" আমরা তো কিতা অইছে? বুলে, "আমি ইংলিশ জানি না, আমি তো বাংলা জানি, আমি আমার গেছে আইও।" মানে কিতা অইছে কিতাবে? বুলে, "শবে বরাত নাই আমি কইয়ার।" আচ্ছা, মাতখান বালা করি বুঝি। আর অউ তার বাপে আমার সামনে পাতা কপি খাইতে পারছইন না, মাছ মানষে বাজারো লইয়া নিতরা, উবাইয়া বেটায় চাইছে, আফসোস করছে। হ্যাঁ, বাদে কিলা আল্লার হুকুম লিল্লা কয়রাত উঠাইয়া, মানষরে কইয়া অইয়া, অউ দিছইন বিদেশ, কয়েক কোটি টেকা অইগেছে, বালা কথা। এবলা হে মুফতি অইগেছে। ও ভাই, তুন পয়সা অইছে, বালা কথা, মুফতি কুনদিন অইলে? আপনারার ইনো আছে কিনা জানি না, আমি হুনিয়ার কিছু বার অইগেছইন। তুন মুফতি কিলা অইলে রে? তুন তো বিদেশ গিয়া পয়সা কামাইছত। আলহামদুলিল্লাহ, সেন্টার আছে, বাড়ি আছে, ঢাকাত আছে, লন্ডন আছে, মানছি। ইটা তো আমরা সারা একমত। তুন মুফতি খানো অইলে? উঠিয়া কস তেরাবি 20 রাকাত, 20 রাকাত নায়, কেনে 8 রাকাত পড়লে অইবো, তুন মুফতি খানো অইলে? ও ভাই, আমি তারে কইলাম, "তুন মুফতি, আচ্ছা, হুন চাই।" ও তারে কইলাম, এক কাম কর, আল্লায় না করুক, তোর বাপ হুনলে বিদেশ থাকি মারা গেছে, ফ্লাইট করিয়া, প্রাইভেট ফ্লাইট করিয়া আইতো পারবো, তার পয়সা আছে। ইগে সারা ফ্যামিলি লইয়া যায় কি ফ্লাইট করিয়া, কত পয়সা, বিমান করিয়া। কইলাম, মন কর, তুন যাওয়ার বাদে হুনলে তোর আব্বা মারা গেছইন। খিয়াল কররা নি আমার মাতার ভাই? তুন হুনলে আব্বা মারা গেছইন, রাইট। তুন কইবে, "আমি বিমান লইয়া আইয়ার, প্রাইভেট বিমান লইয়া, কাইল দিনর বেলায় মাটি দিবায় 10টাত।" বুলে, "আচ্ছা, অইবো।" ও আইলে বাড়ছে ইতরা সারা গুয়াহাটিত। আইয়া লামি গেছে, আমার ভাই, আপনারা কেউ মাতিও না রে বা। অত জরুরি মাত মাতিয়ার ভাই, অন্য কুন্তা মাতিও না। না, বাদ দিলে, বাদ দিলে জানি। না, কইতে বাদ দিলেই। তে আমার ভাই মনোযোগ দি হুনো, ফায়দা অইবো ইনশাআল্লাহ। আমার ভাই অকল। ও আমি তারে জিজ্ঞাসা করলাম, আপনারা বুঝইন জানি এক গুল্লিয়ে দুই শিকার। আমি কইলাম, এখন তুন আইলে, আইয়া পাইলে তোর ফ্লাইট বিমান লেট অইগেছে 1 ঘন্টা। মানষে বাড়ছাইয়া কইলে, "আর আইতো নায়, জনাজা পড়িলাও।" অউ জনাজা পড়াত লাগি গেছইন। তুন দৌড়াই আইয়া উজু উজু করিয়া, কইয়া খাড়া অইলে। খাড়া অইয়া পাইলে তুন আপনার তিন তকবির গেছে গি, আর এক তকবির রইছে। কয় তকবির? তিন, না, চাইর তকবির গেছে গি। খালি অনু আত বান্ধা রইছে, সালাম ফিরাই দিতা। অউ সময় তুন সালাম ফিরাইয়া গেলে গি, তোর জনাজা অইছে নি? আমি তারে জিকাইলাম। কইলো, "আমি কিতা কইতাম?" তুন নু কস কিতাব আনছো। তুন নু কস কয় লাখ টেকার কিতাব আনি দিছো। তুন গিয়া পাইলে জনাজার চাইর তকবির নাই নি? দুই তকবির গেছে গি, তুন গিয়াউ খাড়া অইয়া, বাকি দুই তকবির দি সালাম ফিরাইয়া যাইতরে গি। যাইতে না তে কিতা করতে, তুন কিতা করইন আর জানবে নি? আর তো জানতে নায়। বাকি দুই তকবির কিলা দেইন? ইদর নমাজো গিয়া পাইলে এক রাকাত শেষ। ছয় তকবির নাই নি? তিন তকবির শেষ অইগেছে। আর না, চাইর তকবির শেষ অইগেছে। বাকি এক রাকাত পড়তে কিলা জানোস নি? বুলে, "না, আমি সালাম ফিরাইয়া তো যাইগি, আমার 2 দিন ইলা অইছে।" খবর আমারে। বুলে, "তার তো ওই যে তোর লন্ডন বাড়ি, বিমান, টেকা পয়সা, প্রাইভেট যে আইলে, কত লাখ টেকা খরচ করি, বাপর জনাজাখান তো বালা করি আদায় করতে পারলে না, কেননা তুন তো জানোস না, তুন হিকিছত না, তুন গেলে পাতা কপি খাইতে পারলে না, বিদেশ পয়সা কামাইলে, তুন আইয়া কস, বড় বড় কিতাব আছে, 20 রাকাত না পড়লে অয়, শবে বরাত নাই, অতা নাই, হতা নাই, তুন মুফতি কুনদিন অইলে রে?" ঠিক না বেঠিক? আমি মিছা মাতিয়ার নি? অতা তো হুনিয়ার বার অইগেছইন গি। অউ কাইল শবে বরাত, ইতার বায় যাইও না, কুনু দলিলো যাইও না। একেবারে কিয়ামতর দিন আগর দিন রাইত পর্যন্ত মক্কা আর মদিনাত সারায় জানইন, যেরা গেছইন, যেরা জানইন না, নেটো দেখইন, মক্কা শরীফ আল্লার ঘরো কয়েক লাখ মানষে 20 রাকাত, 20 রাকাত তেরাবি, 20 রাকাত, 20 রাকাত কিয়ামত পর্যন্ত চলবো। মদিনাত কয়েক লক্ষ মানষে, 1-2 লাখে না, কয়েক লক্ষ মানষে 20 রাকাত নমাজ তেরাবির আদায় করইন জমাতে, 20 রাকাত, 20 রাকাত, 20 রাকাত, 20 রাকাত। কুনু দলিল নাই ইতা বাটপার অকলর লগে। আমরার মক্কা মদিনা দলিল, ঠিক না বেঠিক? আপনারা কিতা জবাব দিবা? মক্কা মদিনা দলিল। এবং আমরার বুজুর্গ অকলে, আমরার সাহেব কিবলা, আমরার আকাবিরিন অকলে, আমরার শাহজালাল মুজাররদে এমন থাকি লাগাইয়া, যেছা যে দলর সংগঠন অউক, 20 রাকাত, 20 রাকাত, 20 রাকাত, তুমার লগে কুনু দলিল নাই, আমরারে আমরার আল্লাহ আল্লাহ করতে দেও। ঠিক আছে নি? মক্কা মদিনাত 20 রাকাত অয় না শবে বরাত? হ্যাঁ, বরাত সম্বন্ধে আগলাইয়া কুনু নমাজ পড়িও না, বরাতর কুনু নমাজ নাই। নফল নমাজ কইয়া সারা রাইত পড়ো, নবীজিয়ে পড়িছে। নবীজি মদিনার কবরস্থানো গেছইন। হজরতে মা আয়েশায় কইতরা, "আমি তুকাইয়া পাইছি না, আমি তুকাই তুকাই আখতা দিলে ডাকিলো, আমি গেছি, গিয়া পাই নবীজিয়ে কান্দিরা। কও সুবহানাল্লাহ। গিয়া পাই আল্লার রসুলে কিলা কান্দিরা জানো নি? আল্লার রসুলে কইতরা, আমার আয়েশা আইয়া কইছইন, আমার পাওর তলা তলা থাবড়া মারিয়া। নবীজি কানো? মাতো না, নবীজি আমার বায় খিয়ালও নাই। আমার বায় খিয়াল নাই নি বা? নবীজি শবে বরাতর রাইত কানো? মদিনার কবরস্থানো। আয়েশার গেছ থাকি হুতনো আছলা। আয়েশার বাড়ি আছিল। নবীজির বিবিন বেশ আছলা না নি? রুটিন থাকতো। নবী তো বেইনসাফি করতা না। আল্লার দেওয়া রুটিন থাকতো। জিব্রাইলে রুটিন দিতা। ও জিব্রাইল, জিব্রাইলে কইতা, "নবী, কাইল অমুক বিবির ঘরো, পরু অমুক", রুটিন দিতা, চার্ট দিতা জিব্রাইলে। তে অউ হিসাবে এই রাইত মা আয়েশার ঘরো। মা আয়েশা আবু বক্করর মেয়ে, মা আয়েশার ঘরো। আল্লার রসুল কলে কলে উঠিয়া আয়েশারে ডিস্টার্ব দিতা না, গেছইন গি। মদিনার কবরস্থানো কান্দিতরা, আয়েশায় তুকাই তুকাই গিয়া পাইছইন নবীজিয়ে কান্দিরা। আয়েশায় কিতা কইরা জানো নি? কইতাম নি? "লিমাযা তাশাক্কাকা ইয়া নবী আল্লাহ?" আয় আল্লার হাবিব, আপনে ইলা কান্দিরা, আপনে নু ধ্বংস অইযাইবা, হালাক অইযাইবা গি। আপনে নাই অইযাইবা, ইলা কান্দন কেনে এসকি দি? নবীজির পাওর তলাত আত দিলাইছইন, তলা মার থাবড়াইছইন, নবীজি নমাজ ভাঙ্গি দিছইন, সইজ্জা ভাঙ্গি দিছইন। কইলা, "রে বা আয়েশা, তুমি মারিলাইছো জানে, কিতা লাগি এখন আইলায়? আল্লার নবীয়ে তুমার লগে বেইনসাফি করবা নি? তুমি ভাবছো তুমারে থইয়া অইন্য বিবির ঘরো যাইয়ার কি না? আইজ রাইত জিব্রাইলে আইয়া কইছইন, শবে বরাতর রাইত অইছে কাইলা। আমার উম্মতরে আল্লায়, গুনাগার উম্মত অকলরে অগণন বেহিসাব অলা মাফ করবা। বেড়া ছাগলর, বেড়া ছাগল তো চিনইন, বেড়া ছাগলর ফাল, আরবো এক গুরু মানষে খুব বেশি ফালইন। ফাল, ফাল, হাজার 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 ছাগলর ফালর ফিটিত যেটা রুম, এক ছাগলর রুম কেউ গনতো পারবো নি? গনতো পারবো নি? কইরা অতা হাজার হাজার ছাগলর ফালর ফিটির রুম যত, অউ অতখান, অত গুনাগার অকলরে অউ রাইত আল্লাহ তাআলায় মাফ করি দেইন।" অনু হতোয়া দিরায় বুলে শবে বরাত নাই, তুমার নাই, তুমি কুশিয়ারা নদীত গিয়া মাছ মারো যাও। আমরার ওলি আল্লাহ অকলরে লইয়া, আমরার বুজুর্গ অকলে যেতা করছইন, আমরার মা বাপে যেতা করছইন, আমরার বাপ দাদায় যেতা করছইন, আমরা অতা করমু। আমরারে হুদা হতোয়া দিও না।